好的，我是大蒜。在今年5月份的时候，印度跟巴基斯坦在克什米尔争议地区爆发了军事冲突，而印巴两国之间的恩怨最早可以追溯至英国殖民时期。不过这个频道并不是国际时事频道，我们对此事件不会有太多琢磨。印度跟巴基斯坦的关系不太好，虽然大部分都是英国害的，但其实印度跟巴基斯坦共享同一种文化，也曾都是英属印度的一部分，但却因为宗教的因素而分裂。现今印度以印度教为主，而巴基斯坦则以伊斯兰教为主。除了文化上同源，印巴两国的语言也曾是同一种，但却随着雷德克里夫线的划设而形成了现今壁垒分明的局面。今天的影片主题是印地语跟乌尔都语之间究竟有何相似与相异之处。在前言的部分说到，印巴两国的语言曾是同一种，这门语言就是印度斯坦语。印度斯坦语是印度斯坦的语言，这很好理解。但印度斯坦是什么？斯坦是波斯语，则是某个民族的聚集之地，例如中亚的哈萨克斯坦、吉尔吉斯斯坦、乌兹别克斯坦、塔吉克斯坦、土库曼斯坦，或者是新疆的另外一种鲜为人知的称呼东突厥斯坦。但这些中亚国家当中的斯坦，在台湾翻译当中通常都不会被写出来，而印度斯坦顾名思义就是印度人的聚集之地。印度斯坦的范围涵盖了现今的印度次大陆地区，除了印度之外，还有巴基斯坦、孟加拉、尼泊尔。而印度斯坦还有一个别称，那就是婆罗多。顺带一提，这边有个很有趣的冷知识，在大多数印度语言当中的印度其实根本就不叫印度，而是婆罗多。所以前一阵子有个新闻，不知道大家有没有关注，那就是印度要把他们的国名从 India 改为 Bharat， 把印度称为印度的印度语言。就我所搜寻到的，就是坦米尔语以及马来亚母语。India， 可能还有更多语言，以下开放观众补充说明。印度这个字源来自于波斯语，原本是指在现今巴基斯坦内的印度河，后来则是把印度河以东的地区一律称作印度，而印度河是古印度文明的发源地，不是恒河哦。最具代表性的遗址就是摩亨约达罗，这边也顺便理清大家的一个迷思，印度文明的发源地其实不在印度境内，而是在巴基斯坦。我们说回来，印度斯坦语。印度斯坦语在语言学上的分类隶属于印欧语系印度伊朗语族印度雅利安语支。印度斯坦语源自于梵语，毕竟梵语就是起源自印度次大陆上的语言。后来由于蒙兀尔帝国征服南亚后，由于蒙兀尔帝国是伊斯兰教帝国，国王都是穆斯林，因此在此期间，印度斯坦语也连带吸收大量来自波斯语、阿拉伯语以及突厥语的词汇。而印度斯坦又可以依照其书写系统的不同而分为印地语跟乌尔都语。印度斯坦如果是用天成文书写，就是印地语。印地语主要通行于印度，特别是北印度恒河大平原那一带，当中最知名的城市就是印度首都新德里，还有斋普尔、阿格拉、瓦拉纳西等，都是通行印地语的城市。而如果印度斯坦语是用阿拉伯字母书写，就是乌尔都语。乌尔都语主要通行于巴基斯坦，虽然乌尔都语是巴基斯坦的官方语言之一，不过巴基斯坦最多人使用的语言其实并非乌尔都语，因为巴基斯坦境内有很多门语言，包含信德语、旁遮普语、普什图语、俾路支语。巴基斯坦最多人使用的语言其实是在印巴交界的旁遮普语。有关于巴基斯坦的语言，国外会专门拍一部影片讲解。印地语跟乌尔都语都是来自于印度斯坦语。这边可以理解的印地语跟乌尔都语是印度斯坦语的方言。总之，印地语跟乌尔都语由于彼此的高度相似性，因此这两门语言可以达成相互可理解性。印度的宝莱坞在巴基斯坦也非常受欢迎，但是这两门语言所受到的影响却各有不同。印地语受到梵语影响较深，乌尔都语受到波斯语影响较深，所以印地语跟乌尔都语之间在词汇上依然有差异。这部分交由我的印度观众与巴基斯坦观众留言补充。不过，印地语使用者跟乌尔都语使用者之间仍是可以互通的。मुझे तुमसे प्यार है， मैं तुमसे मोहब्बत करता हूँ。这边顺便补充，我在这部影片里面说到的部分，印地语跟乌尔都语的语序都是 SOB 型。这就是听觉上的部分。其实，在听觉上，这两门语言没什么差异。如果不是母语者的话，应该也很难听出来有什么不同。不过，我还是按照惯例，先各播放这两门语言的新闻画面。首先是印地语的部分。
ये तो थी सुर्खियां। अब बात आज की सबसे बड़ी खबर की। बिहार में एसआईआर की प्रक्रिया पहले से ही सवालों में घिरी हुई है। 4 नवंबर को सुप्रीम कोर्ट में इस मामले में सुनवाई भी होनी है, लेकिन उससे पहले चुनाव आयोग ने पूरे देश में एसआईआर को लेकर बड़ा ऐलान कर दिया है। तो क्या है चुनाव आयोग का प्लान, देखिए इस रिपोर्ट में। एसआईआर का दूसरा चरण 28 अक्टूबर से शुरू हो रहा है। दूसरे चरण में 12 राज्य और केंद्र शासित प्रदेशों में एसआईआर कराया जाएगा, जिन राज्यों में। 接下来是乌尔都语的部分。 सिंध के सीनियर वजीर शर्जील इनाम मेमन की सीनियर सहाफ़ियों और एंकर्स के एजाज़ में खुसूसी ज़ियाफ़त। तकरीब में फ़रियाल तालपुर, नदीम अफजल चंद, नैयर बुखारी और कमर जमान कायरा भी शरीक हुए। दावत ज़ियाफ़त में मुल्क के मुमताज़ सहाफ़ियों, तज़कियाकारों और ज़राए ब्लॉग से वाबस्ता शख्सियात ने शिरकत की। मुल्क की सियासी सूरत हाल, जमहूरी अमल की मजबूती, मीडिया की आज़ादी और ज़राए ब्लॉग के इदारों को दरपेश चैलेंजेस पर गुफ्तगू की गई। शुरका ने इत्तेफाक किया कि आज़ाद। 那以上就是今天的影片内容，希望大家会喜欢。如果你是来自印度或巴基斯坦的观众，或是你是在学习印度语或乌尔都语的观众，也可以在影片留言区底下分享你的看法。如果喜欢我们就觉得我们照常现在拜拜。